జారీ చేశారు. ఇదే అంశంపై మరింత సమాచారాన్ని మా ఢిల్లీ శిరీష్ అందిస్తారు. మొత్తం మీద కూడా మయన్మార్ అండ్ ఇక్కడ కూడా బ్యాంకాక్ లో కూడా భూకంపం అనేది కూడా సంభవించింది. భూకంపాల కారణంగా చాలా పెద్ద ఎత్తున ఆస్తి ప్రాణ నష్టం జరిగినట్టుగా కూడా సమాచారం. దీనికి సంబంధించిన వివరాలు కూడా రావాల్సి ఉంది. అయితే ఈ రెండు దేశాల్లో కూడా భూకంపాలు కూడా సంభవించాయి. ప్రాథమిక నివేదిక ప్రకారం భూకంప తీవ్రత అనేది రిక్టర్ స్కేల్ పైన 6.8గా నమోదైంది. అయితే మయన్మార్ లోని మండలేనే ప్రాంతంలో ఈ భూకంప కేంద్రం అనేది కూడా ఉన్నట్టుగా అధికారులు కూడా గుర్తించారు. ఈ భూకంపాలు అనేటివి ఇటు బ్యాంకాక్ లో కూడా సంభవించినట్టుగా కూడా తెలుస్తుంది. అక్కడ కూడా భవనాలన్నిటి కూడా కొద్దిసేపు కంపించడంతో ప్రజలు ఆర్తనాదాలు చేస్తూ రోడ్లపై కూడా పరుగులు తీశారు. అయితే ప్రస్తుతం ఈ రెండు ప్రాంతాల్లో కూడా ప్రాణ నష్టం అదేవిధంగా ఆస్తి నష్టానికి సంబంధించిన పూర్తి వివరాలన్నింటి కూడా రావాల్సింది. స్థానిక అధికారులు మరియు విపత్తు నిర్వహణ బృందాలు అక్కడ పరిస్థితిని సమీక్షిస్తున్నాయి. అయితే అవసరమైన సహాయక చర్యలు కూడా చేపడుతున్నారు. అయితే ప్రజలందరూ కూడా అప్రమత్తంగా ఉండాలని చెప్పేసి కూడా అధికారులు కూడా సూచిస్తున్నారు. అయితే భూకంపం సంభవించినప్పుడు మరిన్ని భూకంపాలన్నింటి కూడా సంభవించే అవకాశం కూడా ఉంది. కాబట్టి ఈ భూకంపం సంభవించినప్పుడు ఎలాంటి ఆందోళనకు కూడా గురి కావద్దు. సురక్షితమైన ప్రదేశంలోకి వెళ్లి ఏదైతే అధికారులు చెప్పినట్టుగా కూడా రక్షణ చర్యలు కూడా చేపట్టాలి. భవనాల నుంచి బయటకు రావడానికి ప్రయత్నించొద్దు. దీనివల్ల ఎక్కువ ప్రమాదాలు కూడా జరిగే అవకాశం కూడా ఉంది. అధికారుల యొక్క సూచనలను పాటించండి. అత్యవసరమైన సేవలను కూడా అత్యవసరంగా ఏదైతే సేవలు ఉంటాయి వాటి నుంచి కూడా తీసుకోండి అని చెప్పేసి కూడా చెప్తున్నారు. అయితే ఇప్పుడు కొంత అప్డేట్ అనేది కూడా వచ్చింది. ఎక్స్‌క్వేక్ అనేది 7.7 తీవ్రత అనేది ఇటు 7.7 తీవ్రత నుంచి 6.4 తీవ్రతల మధ్యలో సంభవించింది. అయితే మొత్తం మీద కూడా ఇక్కడ ఆవా బ్రిడ్జి అదేవిధంగా చాలా బిల్డింగ్స్ అనేవి కూడా మయన్మార్ లో కుప్పకూలినట్టుగా కూడా తెలుస్తోంది. బ్యాంకాక్ లో కూడా ప్రకంపనలు కూడా సంభవించడంతో అధికారులు ప్రజల్ని సురక్షితమైన ప్రాంతాలకు తరలించేందుకు ఏర్పాట్లన్నీ కూడా చేస్తున్నారు. ముఖ్యంగా ఇక్కడ థాయిలాండ్ క్యాపిటల్ బ్యాంకాక్ లో కూడా భూకంపాలు కూడా సంభవించినట్టుగా కూడా తెలుస్తోంది. అయితే వెంటనే 2 సార్లు భూకంపాలు సంభవించాయి. మొదటిసారి రిక్టర్ స్కేల్ పైన 7.7 తీవ్రత వస్తే ఆ తర్వాత 6.4 తీవ్రత తోటి మరోసారి భూకంపాలు కూడా సంభవించినట్టుగా కూడా చెప్తున్నారు. ముఖ్యంగా మయన్మార్ లో ఉన్న మండాలే ప్రాంతంలో ఒక బ్రిడ్జ్ అనేది ఆవా అనే ఐకానిక్ బ్రిడ్జ్ అనేది కూడా కొలాప్స్ అయినట్లుగా కూడా తెలుస్తుంది. ఈ ఇరవాడి అనే రివర్ పైన ఈ బ్రిడ్జ్ అనేది కూడా ఉంది. దాంతో పాటుగా చాలా బిల్డింగ్స్ అనేది కూడా కుప్పకూలినట్టుగా కూడా తెలుస్తుంది. అయితే దీనికి సంబంధించి 900 కిలోమీటర్ల దూరంలో ఉన్న బ్యాంకాక్ లో కూడా భూకంపాలు కూడా సంభవించాయి. ముఖ్యంగా థాయిలాండ్ రాజధాని బ్యాంకాక్ లో ఈ భూకంపాలు కూడా సంభవించడంతో ఒక బిల్డింగ్ లో 40 మంది వర్కర్లు చిక్కుకుపోయినట్టుగా కూడా తెలుస్తోంది. మొత్తం మీద కూడా ఈ భూకంపాలు కూడా చాలా పెద్ద తీవ్రతతోటి కూడా సంభవించడంతో ప్రజలు ఇళ్ల నుంచి పరుగులు తీశారు. చాలా వరకు కూడా చాలా ప్రాంతాల్లో కూడా ఈ స్విమ్మింగ్ పూల్లలో కూడా వాటర్ అనేది కూడా చాలా కుదుపులకు కూడా గురైనట్లుగా కూడా తెలుస్తోంది. మొత్తం మీద కూడా చాలా మంది టూరిస్టులు కూడా అకస్మాత్తుగా ఈ భూకంపాల కూడా సంభవించడంతో భయాందోళనకు గురయ్యారు. ముఖ్యంగా బ్యాంకాక్ లో మెట్రో అదేవిధంగా హై రైజ్ బిల్డింగ్స్ నుంచి కూడా కొన్ని కుప్పకూలినట్టుగా కూడా సమాచారం కూడా అందుతుంది. ప్రస్తుతానికైతే సహాయక చర్యలు కూడా కొనసాగుతున్నాయి. ఇటు అవసరమైతే ప్రపంచ దేశాలు కూడా కొన్ని సహాయక చర్యలు కూడా అందించేందుకు సిద్ధపడుతున్నట్టుగా కూడా తెలుస్తుంది. అయితే అక్కడ జరిగిన ఆస్తి ప్రాణ నష్టం గురించి కూడా పూర్తి వివరాలు కూడా తెలియాల్సి ఉంది. ముఖ్యంగా 2016లో ఇక్కడ మయన్మార్ లో 6.8 తీవ్రతతోటి భూకంపం అనేది కూడా సంభవించింది. దాదాపుగా అప్పుడు కూడా కొంత ఆస్తి ప్రాణ నష్టం అనేది కూడా సంభవించింది. కానీ ఈసారి వచ్చిన భూకంపాలు అనేవి చాలా తీవ్రతతోటి కూడా రావడంతో అక్కడ ఉన్న ఆస్తి ప్రాణ నష్టం గురించి పూర్తి సమాచారం అనేది కూడా రావాల్సింది. ఇంకా సహాయక చర్యలు కూడా కొనసాగుతున్నాయి. ఇది పూర్తయితే కానీ అక్కడ ఎంత మొత్తంలో ఆస్తి ప్రాణ నష్టం జరిగిందని చెప్పడం కష్టం. ఎందుకంటే ఇక్కడ రిక్టర్ స్కేల్ పైన తీవ్రత 7.7 నుంచి 6.4 మధ్యలో ఉంది. కాబట్టి చాలా పెద్ద స్థాయిలోనే నష్టం అనేది కూడా సంభవించవచ్చు అని చెప్పేసి కూడా ఇటు జియాలజిస్టులు అంచనా వేస్తున్నారు. అయితే శిరీష్, ఇప్పుడు పెద్ద పెద్ద భవనాలే కూలిపోవడం మనం చూస్తున్నాం. అయితే గాయపడిన వారిని వైద్యం కోసం ఎలాంటి సేవలు అందిస్తున్నారు, ఎలా అందిస్తున్నారు?
అయితే శిరీష్, గాయపడిన వారికి ఎలాంటి వైద్య సేవలు అందిస్తున్నారు? పెద్ద పెద్ద భవనాలే కుప్పకూలడం మనం చూస్తున్నాం కదా, వారికి ఎలాంటి సేవలు అందుతున్నాయి? ఒక రకంగా చాలా గందరగోళమైన వాతావరణం అనేది అక్కడ కూడా నెలకొంది. ఎటు చూసినా కూడా బిల్డింగ్స్ అన్నిటి కూడా కుప్పకూలాయి. ఆ బిల్డింగ్స్ ల నుంచి రక్షించేందుకు విపత్తు సహాయక బృందాలన్నీ కూడా ఆ ప్రాంతానికి తరలిస్తున్నాయి. పెద్ద ఎత్తున అంబులెన్స్లన్నీ కూడా ఏర్పాటు చేస్తున్నారు. అంబులెన్స్ల ద్వారా సమీపంలో ఉన్న హాస్పిటల్స్ వాళ్ళని తరలించి చికిత్స అందించేందుకు ఏర్పాట్లన్నీ కూడా చేస్తున్నారు. అయితే ఈ తీవ్రత అనేది ఎక్కువగా ఉండడంతో పెద్ద ఎత్తున ప్రాణ నష్టం, ఆస్తి నష్టం అనేది కూడా సంభవించినట్లు సమాచారం. మీరు చూసినట్లయితే విజువల్స్ లో చాలా ఎత్తైన బిల్డింగ్స్ అనేది కూడా కుప్పకూలాయి కాబట్టి ఆ ఎత్తైన బిల్డింగ్స్ కింద ఆ శిథిలాలను తొలగించి అందులో చిక్కుకున్న వాళ్ళని రక్షించడం అనేది అధికారులకు కొంత సవాల్గా కూడా మారింది. యునైటెడ్ స్టేట్స్ కు సంబంధించిన జియోలాజికల్ సర్వే చెప్తున్న దాని ప్రకారం ఏంటంటే ఎపిక్ సెంటర్ అనేది 16 నుంచి 18 కిలోమీటర్ల లోతులో ఉండడంతో ఇది సగాయింగ్ అనే ప్రాంతానికి సమీపంలో కూడా ఉంది. దాదాపు 250 కిలోమీటర్లు మయన్మార్ క్యాపిటల్ సమీపంలో కూడా ఈ భూకంప కేంద్రం అనేది కూడా ఉన్నట్లుగా కూడా చెప్తున్నారు. 12 గంటల 50 నిమిషాల ప్రాంతంలో ఈ భూప్రకంపనలు కూడా సంభవించాయి. దీని ద్వారా ఇప్పుడు ప్రస్తుతానికైతే ఎలాంటి సునామీ వార్నింగ్ అనేది కూడా ఇష్యూ చేయకపోయినప్పటికీ కూడా నార్థన్ థాయిలాండ్ లో దీని యొక్క తీవ్రత అనేది ఎక్కువగా కనిపించినట్టుగా కూడా తెలుస్తుంది. కొన్ని చోట్ల మెట్రో అండ్ రైల్ సర్వీసులకు తీవ్ర అంతరాయం అనేది కూడా కలిగింది. బ్యాంకాక్ అదేవిధంగా కొన్ని ప్రావిన్స్లలో కూడా ఈ భూప్రకంపనలు కూడా సంభవించినట్లుగా తెలుస్తోంది. ప్రస్తుతానికైతే కొన్ని ప్రాంతాల్లో ఇంకా దీని తీవ్రత అనేది ఎక్కువగానే ఉండొచ్చు అని చెప్పేసి కూడా చెప్తున్నారు. ముఖ్యంగా చాలా ప్రాంతాల్లో కూడా అసలు ఏం జరుగుతుందో కూడా అర్థం కాని పరిస్థితి అనేది కూడా ఉంది. కమ్యూనికేషన్ వ్యవస్థ అనేది కూడా కట్ కావడం కూడా జరిగింది. చాలా చోట్ల వాటర్ కు సంబంధించి వాటర్ కనెక్షన్లు అనేది కూడా వెళ్ళిపోయాయి. దాంతో కొన్ని చోట్ల అయితే విద్యుత్ సౌకర్యం అనేది కూడా ఆగిపోయింది. అయితే వేగంగానే సహాయక చర్యలు కూడా కొనసాగుతూనే ఉన్నాయి. పూర్తి అంచనా వేసేందుకు అధికారులు ఒక సమావేశాన్ని కూడా ఏర్పాటు చేసుకోవడం జరిగింది. అయితే శిరీష్, సహాయక బృందాలు రంగంలోకి దిగాయి. ఏ విధంగా సహాయక బృందాలు సహాయపడుతున్నాయి? ప్రస్తుతానికి అయితే ఈ హైరైజ్ బిల్డింగ్స్ ఒక్కొక్కటి దాదాపు 15 అంతస్తులు 20 అంతస్తుల బిల్డింగ్స్ అనేవి కూడా ఉన్నాయి కాబట్టి అందులో ఉన్న శిథిలాలను తొలగించడం అనేది ఫస్ట్ వీళ్ళ ముందున్న కర్తవ్యం. దానికోసం ప్రయత్నాలన్నీ కూడా చేస్తున్నారు. ఆ ప్రయత్నాలన్నీ కూడా కంప్లీట్ అయిన తర్వాత అందులో ఉన్న క్షతగాత్రులను బయటకు తరలించి ఎయిర్ అంబులెన్స్ అవసరమైతే ఎయిర్ అంబులెన్స్ల ద్వారా కానీ లేకపోతే బై రోడ్ ద్వారా కానీ అంబులెన్స్ల ద్వారా కానీ హాస్పిటల్ తరలించి ఏర్పాటు చేస్తున్నారు. తాత్కాలిక హాస్పిటల్స్ కూడా కొన్నింటిని ఏర్పాటు చేసినట్లుగా సమాచారం. వారి ద్వారా కూడా చికిత్స అందించేందుకు ఏర్పాట్లన్నీ కూడా జరుగుతున్నాయి. ఎంత మేర ప్రాణ నష్టం, ఆస్తి నష్టం జరిగిందనేది ఎప్పుడు తెలియనుంది శిరీష్? అంటే పూర్తి స్థాయిలో అంచనా అనేది కూడా వేయాల్సి ఉంటుంది. మీరు చూసిన విజువల్స్ లో కనుక చూసినట్లయితే ఇటువంటి విపత్తు అనేది కూడా దాదాపు ఈ మధ్య కాలంలో ఎక్కడో కూడా చూసి ఉండడానికి వీలేదు. ఎందుకంటే చాలా వరకు 5 స్టార్ హోటల్స్ లో పైన ఏర్పాటు చేయబడిన రూఫ్ టాప్ పైన ఉన్న స్విమ్మింగ్ పూల్ నుంచి కూడా నీళ్ళు అనేటివి బయటకి వస్తున్న దృశ్యాలు కూడా కొన్ని చోట్ల కనపడుతున్నాయి. సో ఇలాంటి ఆస్తి ప్రాణ నష్టం అనేది కూడా జరిగినప్పుడు అంచనా వేయడానికి చాలా వరకు కూడా సమయం అనేది కూడా పడుతుంది. కొన్ని చోట్ల కన్స్ట్రక్షన్ బిల్డింగ్స్ అనేవి కూడా కూలిపోయాయి. దానికి సంబంధించిన విజువల్స్ అనేవి కూడా మనం అక్కడ చూడవచ్చు. అయితే ఇలాంటి పరిస్థితి అనేది కూడా ఉంది కాబట్టి ఇది స్ట్రాంగ్ ఎస్కేప్ గా కూడా చెప్తున్నారు. థాయిలాండ్ లో చాలా బిల్డింగ్స్ అనేవి కూడా మల్టిపుల్ సిటీస్ లో చాలా బిల్డింగ్స్ అనేవి కూడా కొలాప్స్ అయ్యాయి. ఎత్తైన టవర్స్ అనేవి కూడా బ్యాంకాక్ లో కొలాప్స్ అయినట్లుగా తెలుస్తుంది. వందల కొద్ది ప్రజలు మిస్సింగ్ అయ్యారు. అంటే వాళ్ళంతా కూడా ఇక్కడ కిందనే చిక్కుకొని ఉంటారని చెప్పేసి కూడా భావిస్తున్నారు. చాలా మంది కూడా అంటే వేల సంఖ్యలో మరణాలేంటి కూడా ఉండే అవకాశం ఉందని చెప్పేసి యుఎస్ కు సంబంధించిన జియోలాజికల్ సర్వే సంస్థ కూడా చెప్తుంది. సెర్చ్ అండ్ రెస్క్యూ ఆపరేషన్ ఏంటి కూడా కొనసాగుతూనే ఉన్నాయి. దాదాపు ఒక చోట అయితే లోకల్ మీడియా బ్యాంకాక్ లోకల్ మీడియా చెప్తున్న దాని ప్రకారం ఒక టవర్ అనేది కూడా కన్స్ట్రక్షన్ లో ఉన్న టవర్ అనేది కూడా కుప్పకూలడంతో అక్కడ ఉన్న కార్మికులు కొంతమంది 43 మంది చిక్కుకుపోయారు. మరికొంతమంది అక్కడ నుంచి పరుగులు తీసిన వీడియోస్ అనేవి కూడా కనపడుతున్నాయి. సో చాలా ప్రాంతాల్లో కనుక చూసినట్లయితే ఎత్తైన బిల్డింగ్స్ అనేవి కూడా కన్స్ట్రక్షన్ బిల్డింగ్స్ ఎత్తైన బిల్డింగ్స్ అనేవి కూడా కూలిపోతున్నాయి. మరికొన్ని చోట్ల అయితే ఈ ఇళ్లకు సంబంధించిన కిటికీలు అనేవి కూడా అద్దాలనేవి కూడా పగిలిపోయి ఉన్నాయి. సో ఇలాంటి పరిస్థితుల్లో దాదాపుగా
అంతర్జాతీయ సహాయ సహకారాలు కూడా తీసుకోవాల్సిన అవసరం అనేది కూడా ఉంటుంది. ఆ మేరకైతే ప్రస్తుతం రెండు దేశాల్లో కూడా ప్రయత్నాలు జరుగుతున్నాయి. ఇటు అవసరమైతే సహాయ సహకారాలు అందించేందుకు పొరుగు దేశాలు కూడా ముందుకు రావడం జరిగింది. అయితే శిరీష్, మనకు వచ్చిన అప్డేట్స్ బట్టి భారత్ లో కూడా మేఘాలయ, కోల్కతాలో భూకంపం వచ్చినట్టు తెలుస్తోంది. అక్కడ తీవ్రత ఇక్కడ ప్రభావం చూపుతుందంటారా? అక్కడ పెద్దగా ఎఫెక్ట్ అనేది కూడా లేదు, ఎందుకంటే ఇప్పటి వరకు కూడా అక్కడ ఎలాంటి ఎఫెక్ట్ ఉన్నట్లుగా కూడా అయితే సమాచారం కూడా లేదు. ఎందుకంటే అది భూకంప కేంద్రం అనేది అతి సమీపంలో ఉన్నట్టయితే దాని యొక్క తీవ్రత అనేది ఎక్కువగా ఉంటుంది. భూకంప కేంద్రం అనేది చాలా దూరంలో ఉంది కాబట్టి కొంత ప్రకంపాల నుంచి కూడా సంభవించడం అనేది కూడా సర్వసాధారణమని చెప్పేసి కూడా చెప్తున్నారు. ఇప్పటి వరకు అయితే హోమినిస్టిక్ అయితే ఎటువంటి సమాచారం రాలేదు. థ్యాంక్ యూ శిరీష్. మయన్మార్ ఇంకా బ్యాంకాక్ లో భారీ ప్రకంపనలు సృష్టిస్తున్నాయి. ఆ భూ ప్రకంపనలతో పాటు సునామీ హెచ్చరికలు కూడా జారీ చేయడం జరిగింది. దాని ప్రభావం ఇండియాలో కూడా రెడ్ అలర్ట్ జారీ చేశారు. మయన్మార్ బ్యాంకాక్ లో భారీ భూకంపం సంభవించింది. రిక్టర్ స్కేల్ పై 7.7గా నమోదైంది. దీంతో ప్రజలు హడలెత్తిపోయారు. పలు కార్యాలయాలు, అద్దాలు ధ్వంసమయ్యాయి. భీకర ప్రకంపనలకు ప్రజలు గజగజ వణికిపోయారు. భయంతో పరుగులు పెట్టిన దృశ్యాలు సోషల్ మీడియాలో ఇప్పుడు వైరల్ అవుతున్నాయి.
మయన్మార్ బ్యాంకాక్ లో భారీ భూకంపం సంభవించింది. రిక్టర్ స్కేల్ పై 7.7గా నమోదైంది. దీంతో ప్రజలు హడలెత్తిపోయారు. పలు కార్యాలయాలు, అద్దాలు ధ్వంసమయ్యాయి. భీకర ప్రకంపనలకు ప్రజలు గజగజ వణిపోయారు. భయంతో పరుగులు పెట్టిన దృశ్యాలు ఇప్పుడు సోషల్ మీడియాలో వైరల్ అవుతున్నాయి. నిమిషాల వ్యవధిలోనే భూకంపాలు, ప్రకంపనలు సృష్టిస్తున్నాయి. బ్రేకింగ్ న్యూస్ చూస్తున్నాం. మయన్మార్ బ్యాంకాక్ లో భారీ భూకంపం సంభవించింది. రిక్టర్ స్కేల్ పై 7.7గా నమోదైంది. నిమిషాల వ్యవధిలోనే 2 భూకంపాలు వచ్చాయి. మొదటిది 7.7గా నమోదైంది. రెండవది 6.4గా నమోదైంది. పలు కార్యాలయాలు, అద్దాలు ధ్వంసమయ్యాయి. భవనాలు కూలిపోయాయి. ప్రజలు హడలెత్తిపోతున్నారు. మయన్మార్ బ్యాంకాక్ లో భారీ భూకంపం సంభవించింది. నిమిషాల వ్యవధిలోనే 2 భూకంపాలు సంభవించాయి. ఒకటి 7.7గా నమోదైంది. రెండవది 6.4గా నమోదైంది. దీంతో ప్రజలు హడలెత్తిపోతున్నారు. పలు కార్యాలయాల అద్దాలు ధ్వంసమయ్యాయి. భవనాలు కుప్పకూలాయి. బ్రిడ్జిలు కూడా కూలిపోవడం మనం చూస్తున్నాం. భీకర ప్రకంపనలకు ప్రజలు గజగజ వణికిపోతున్నారు. మయన్మార్ బ్యాంకాక్ లో భారీ భూకంపం సంభవించింది. రిక్టర్ స్కేల్ పై 7.7గా నమోదైంది. దీంతో ప్రజలు హడలెత్తిపోయారు. పలు కార్యాలయాలు, అద్దాలు ధ్వంసమయ్యాయి. భీకర ప్రకంపనలకు ప్రజలు గజగజ వణికిపోయారు. భయంతో పరుగులు పెట్టిన దృశ్యాలు ఇప్పుడు సోషల్ మీడియాలో వైరల్ అవుతున్నాయి.
మయన్మార్ బ్యాంకాక్ లో భారీ భూకంపం సంభవించింది. రెక్టార్ స్కేల్ పై 7.7గా నమోదైంది. నిమిషాల వ్యవధిలోనే 2 భూకంపాలు సంభవించాయి. ఒకటి 7.7గా నమోదు కాగా రెండవది 6.4గా నమోదైంది. పలు కార్యాలయాల అద్దాలు ధ్వంసమయ్యాయి. ప్రజలు గజగజ వణికిపోతున్నారు. భయంతో పరుగులు పెట్టిన దృశ్యాలు ఇప్పుడు సోషల్ మీడియాలో వైరల్ అవుతున్నాయి. మయన్మార్ బ్యాంకాక్ లో భారీ భూకంపం సంభవించింది. థాయిలాండ్ లో విమాన సర్వీసులు నిలిపివేశారు. ఆవా బ్రిడ్జ్ పూర్తిగా కుప్పకూలింది. 100 బౌద్ధ ఆలయాలు కుప్పకూలినట్టు సమాచారం అందుతుంది. బ్యాంకాక్ లో భవనాలను ఖాళీ చేస్తున్నారు అధికారులు. రెక్టార్ స్కేల్ పై 7.7 తీవ్రతతో సంభవించింది భారీ భూకంపం. మయన్మార్ లోని సాగింగ్, మండేలా, క్యూక్సే, పైన్ ఇల్వాన్, పెగ్తో సహా అనేక పట్టణాల్లో భూ ప్రకంపనలు గడగడలాడించాయి. భూకంపం దాటికి కొన్ని ప్రాంతాల్లో ఎక్కడికక్కడ భూమి చీలిపోయింది. మరికొన్ని ప్రాంతాల్లో భారీ భవనాలు, వంతెనలు నేలమట్టమయ్యాయి. భూ ప్రకంపనలకు మయన్మార్ లోని ఎత్తైన భవనాలు నిలువునా కుప్పకూలాయి. అతి శక్తివంతమైన భూకంపం సంభవించడంతో మయన్మార్ చిగురుటాకులా వణికిపోయింది. మండేలాలోని చారిత్రాత్మక మండేలా ప్యాలెస్ తీవ్రంగా దెబ్బతిన్నది. అలాగే సారింగ్ ప్రాంతంలోని సాగింగ్ టౌన్షిప్ లో ఒక వంతెన పూర్తిగా కుప్పకూలింది. మండేలాలోని చారిత్రాత్మక మండేలా ప్యాలెస్ యొక్క భాగాలు తీవ్రంగా దెబ్బతిన్నాయని ప్రత్యక్ష సాక్షులు మంగళవారం మయన్మార్ నౌతో చెబుతున్నారు. అదే సమయంలో భూకంపంలో సాగింగ్ ప్రాంతంలోని సాగింగ్ టౌన్షిప్ లో ఒక వంతెన పూర్తిగా ధ్వంసమైంది. కూక్సే, పైన్ ఇల్వాన్, షెవ్వో వంటి ఇతర సహా సమీప పట్టణాలు కూడా భూకంపం దాటికి వణికిపోతున్నాయి. మయన్మార్ లో భూకంపం సృష్టించిన విరయానికి సంబంధించిన వీడియోలు ఇప్పుడు సోషల్ మీడియాలో వైరల్ అవుతున్నాయి. విలయానికి సంబంధించిన వీడియోలు ఇప్పుడు సోషల్ మీడియాలో వైరల్ గా మారాయి. ఈ వీడియోల్లో ఎత్తైన భవనాలు, బ్రిడ్జ్లు నిమిషాల వ్యవధిలోనే కుప్పకూలిపోవడం కనిపిస్తుంది. ఒక్కసారిగా భారీ భూకంపం సంభవించడంతో ఏం జరిగిందో అర్థం కాక ప్రజలు భయాందోళనకు గురై రోడ్లపై పరుగులు పెడుతున్న దృశ్యాలు కనిపిస్తున్నాయి. భారీ భూకంపం నేపథ్యంలో మయన్మార్ ప్రభుత్వం అప్రమత్తమైంది. యుద్ధ ప్రాతిపదికన సహాయక చర్యలు చేపట్టింది. భారీగానే ఆస్తి, ప్రాణ నష్టం జరిగినట్లు తెలుస్తోంది. ఆస్తి, ప్రాణ నష్టానికి సంబంధించిన లెక్కలపై మయన్మార్ ప్రభుత్వం అధికారికంగా క్లారిటీ ఇవ్వలేదు.